สวัสดีพี่น้องทุกท่านเนาะ สำหรับคลิปนี้เนาะพี่น้อง เหมาะสำหรับคนที่เลี้ยงหมูป่าเนี่ยพี่น้อง มื้อนี้ผมสิมาแชร์ประสบการณ์เนาะพี่น้อง ในการผสมอาหารลดต้นทุนให้กับหมูป่า หรือว่าหมูพันธุ์ลูกผสมนะครับ อันนี้คือน้ำมันปาล์มพี่น้อง อันนี้คือมันหมักยีสต์ที่ผมหมักแล้วประมาณสักเดือนหนึ่งอะล่ะพี่น้องเนาะ มันก็ผมให้กินมาเรื่อยๆ ซึ่งก่อนหน้านี้ ผมเคยให้กินฮำนะ ก่อนที่มันหมักยีสต์ระหว่างผมหมักเนี่ย ปรากฏว่าฮำนะพี่น้อง มันก็มีต้นทุนค่อนข้างจะแพงนะพี่น้อง ซึ่งตอนนี้กิโลละ 6 บาท ซึ่งแล้วแต่บางโรงสี บางโรงสีมันก็ขาย 5 บาทอยู่ แต่ว่าก่อนหน้าที่ผมจะมาให้กินมันหมักยีสต์เนี่ย มันก็สิมีต้นทุนอยู่ประมาณสัก ผมเลี้ยงหมูสามตัวเนาะ มันอยู่ประมาณห้ากระสอบพี่น้อง 100 กิโลนะ เฉพาะฮำนะ ซึ่งผมให้กินกับข้าวปลาย ซึ่งก็ต้นทุนก็ถือว่าบ่หลายนะพี่น้อง สำหรับท่านที่มีเงินนะ ส่วนผมนี่ถือว่าหลายพี่น้อง ห้ากระสอบเนี่ย ต่อเดือนนะ ก็เป็นเงินหลายบาทอยู่พี่น้อง มันตกถุง 100 โลนี่ 600 เนาะ ถ้าโลละ 6 บาทนะ หมูสามตัวเนี่ย ซึ่งเป็นหมูป่าที่ค่อนข้างสิใหญ่พอสมควร น้ำหนักประมาณ 60 ถึง 70 กิโลนะ ของผมเนี่ย ตัวใหญ่เป็นพิเศษเลย ผมเคยให้กินเฉพาะฮำอย่างเดียวนะ ซึ่งแรกๆ เพิ่นก็บ่กินดอก ก่อนที่จะมาให้กินฮำ ผมก็ผสมอาหารผงพี่น้อง ซึ่งกระตุ้นเบิ่งนะว่ามันเป็นจั่งใด ก็เพื่อสร้างความคุ้นเคยให้เพิ่นกิน หลังจากที่เขากินหัวอาหารผสมฮำไปสักเบิดจักถุงหนึ่ง ผมก็เลยมาเปลี่ยนเป็นให้กินเฉพาะฮำพี่น้อง หลังจากนั้นเขาก็กินดี แต่ว่าต้นทุนมันก็สูงเด้ เดือนหนึ่ง 500 600 นะ ในหมูสามตัวเนี่ย อันนี้ก็มีอาหารเสริมนำเด้ เช่นผักบุ้งผักหยังนะ ก็ก่อนอื่นนะพี่น้อง ก่อนที่ผมสิมาสาธิตให้พี่น้องได้เบิ่งเนี่ย คือผมสิขอเท้าความไปก่อนหน้านี้ก่อนเด้อ เดิมทีนั่นให้กินพวกผัก พวกผักบุ้ง ผักโขม ผักหยังนั่นล่ะพี่น้อง ในโซนที่มีอยู่เนี่ยก็ ซึ่งบางพื้นที่ก็อาจสิมีหลาย สำหรับช่วงหน้าแล้งนี่ เช่นผักบุ้งผักหยังนี่มันก็บ่ค่อยมีพี่น้อง ซึ่งมีก็มันก็บ่แม่นแต่เฮาหาผู้เดียวนะพี่น้อง ซึ่งหลายๆ ท่านก็เลี้ยงนำ ก็ไปหาก็มีแหน่บ่มีแหน่ มันก็เฮ็ดให้ยากลำบากต่อการไปหาแหล่งผักแหล่งหยังนี่ ผมก็เลยมาปรับเปลี่ยนใหม่พี่น้อง ผมคิดนะ เขาเรียกว่าผมมี mindset เป็นพิเศษ ผมเลยว่าบ้านผมเนี่ยมันมีโรงแป้งหลาย ผมก็เลยมาประยุกต์ใช้นะ ก็เริ่มให้เขากินนะ ซึ่งหนึ่งในนั้นคือมันหมักยีสต์พี่น้อง ผมก็เอามาหมัก หมักไว้คือครบแล้วล่ะตอนนี้นะ ที่ผมจะมาให้พี่น้องเบิ่งเนี่ย ก็คือผมเริ่มให้กินได้ประมาณอาทิตย์หนึ่งแล้วล่ะเนาะ เกือบ 2 อาทิตย์นะ ซึ่งก็แรกๆ เขาสิบ่ค่อยกินนะพี่น้อง ในกรณีที่ให้กินมันหมักยีสต์เนี่ย เริ่มแรกเลยเราต้องผสมฮำนะ ผสมฮำให้หลายจักหน่อย สมมุติว่ามันหมักยีสต์ เริ่มจากมันหมักยีสต์ 2 กิโล ต่อฮำ 3 กิโลนะ ต่อครั้งเนี่ย เพราะฉะนั้นเขาจะบ่กิน ผมเคยกินแล้วเนาะ หลังจากนั้นมาก็ ผมก็เลยมาเปลี่ยนใหม่นะ จากฮำที่มันมีต้นทุนสูง ก็เริ่มมาเปลี่ยนเป็นน้ำปาล์มพี่น้อง น้ำปาล์มน้ำมัน หรือว่าน้ำมันปาล์มเนี่ยพี่น้อง ที่ผมเก็บหน่วยสุกมานะ แล้วก็เอามาต้มนะ เอามาต้มเอาน้ำเขาออกมาประมาณนี้นะพี่น้อง อันนี้น้ำอยู่ประมาณ 2 ลิตรนะ อันนี้คือส่วนผสมเพิ่มโปรตีน เพิ่มความหอมให้หมูเขาได้กิน แล้วก็มี วิตามินนะพี่น้อง ซึ่งก็กินดี ผมให้กินมาแล้วประมาณ 1 อาทิตย์นะ ซึ่งหมูนี่จากที่เขาเคยกินหน่อยๆ เนี่ย เขาก็สิเริ่มกินหลายขึ้น เพราะว่าเขาได้กินจากน้ำมันปาล์มเนี่ย ซึ่งมันก็เป็นกลิ่นที่ค่อนข้างโดดเด่นเป็นพิเศษนะพี่น้อง อันนี้คือพี่น้องหลายๆ ท่านคิดว่า โอ้ มันสิบ่มันเกินไปบ่ บ่มันพี่น้อง บ่มัน อันนี้คือสำหรับผมนะ ผมมองว่ามันเป็นทางเลือกที่ดีที่สุดสำหรับท่านที่เลี้ยงหมูป่านะพี่น้อง ซึ่งต้นทุนที่ผมซื้อกากมันมาเนี่ย มันก็อยู่ประมาณ คือเฉลี่ยเบ็ดเสร็จเลย 1 ตันเนี่ย รวมค่านั่นค่านี่ ค่ากากน้ำตาล ค่าหยังเนี่ย ผมตีว่า คือจริงๆ มันบ่ฮอดพันดอก มันตกตันละ ณ ตอนนี้มัน 180 ตอนผมซื้อมาก่อนหน้านี้มันตันละ 150 บาทนะ กากมันนะ มันขึ้นอยู่กับราคามันนะ ถ้าราคามันขึ้น กากมันพวกนี้ก็สิขึ้นไปนำนะ อนาคตก็บ่แน่นอน อาจจะขึ้นไปฮอดตันละ 200 นะ อันนี้คือผมไปซื้อเองโดยตรงจากโรงแป้งนะพี่น้อง นี่เป็นต้นทุนที่ค่อนข้างต่ำ ซึ่งตีไปเลย 1,000 ตัวเลขกลมๆ เนาะ ก็ผมหมักไว้หลายอยู่นะ นี่เป็นถุงบรรจุประมาณ 50 กิโล เกือบ 60 กิโลนะพี่น้อง ประมาณนี้ ผมก็บ่เคยชั่งเบิ่งดอก แต่ว่ายกแล้วมันก็หนักนะ ก็เดี๋ยวผมสิมาทำการผสมให้พี่น้องได้เบิ่งเด้อ อันนี้กากมันที่ผมชั่งแล้วนะพี่น้อง ประมาณ 5 กิโลนะ เดี๋ยวผมสิทำการผสมนะ ในกรณีที่หมู อันนี้ในกรณีที่พี่น้องเพิ่งให้กินใหม่ๆ ผมสิเฮ็ดส่วนผสมให้เบิ่งเลย นี่ก็ใส่ฮำไปประมาณส่ำนี้นะเนาะ ซึ่งฮำนี่มันเพิ่มความหอมนะ มันกลิ่นหอมคือจั่งข้าวเม่านี่ละ ถ้าผสมกับน้ำมันปาล์มนี่นะ หลังจากนั้นเราก็นำไอ้โตนี้เลยพี่น้อง มาหดใส่ไป ก็ถ้ากากมันประมาณ 5 กิโลนี่ ให้ใส่น้ำมันปาล์มไปประมาณสัก 1 ลิตรก็พอเนาะ แล้วก็คน นี่ประมาณนี้ คนไปเข้ากันเลย ถ้าสมมุติว่าเขาแฉะเกินไปนี่ก็สามารถที่จะเติมฮำได้เด้อ นี่ อันนี้คือเป็นแนวคิด เป็น mindset นะพี่น้อง ซึ่งสิเฮ็ดให้เฮาอยู่รอดได้ในการเลี้ยงหมูป่านี่พี่น้อง อย่าไปคิดว่ามันยุ่งยากก็แล้วกันเนาะ ก็มันเป็นทางเลือกนะ ที่เฮาจำเป็นต้องเลือก เพราะว่ามันมีต้นทุนค่อนข้างต่ำนะ ก็พี่น้องหลายๆ ท่านว่าให้กินผักบุ้งต้นกล้วยนี่มันก็ง่ายสบาย แต่ว่าบางจังหวะมันบ่มีดอกพี่น้อง ผักบุ้งต้นกล้วยเนี่ย ถ้าให้เขากินสดๆ เพียวๆ ตลอดเนี่ย หมูบ่อ้วน ผมเคยกินแล้ว ผมเคยให้กินติดต่อกันประมาณ 3 วันนะ ผักบุ้งสดเนี่ย ปรากฏว่าหมูพี่น้อง ปรากฏว่าหมูนี่จ่อยลง จ่อยลง ผมก็เลยบ่ให้กินแล้วบัดนี้ ก็จะให้กินยามว่างนะ ประมาณสักมื้อละโล 2 โลให้เขากิน หลังจากที่เราให้อาหารชนิดนี้ไปแล้ว เพราะฉะนั้นนี่ก็เป็นประสบการณ์เนาะ ที่ผมมาเว้าสู่พี่น้องฟังเนาะ สำหรับคลิปนี้ละประมาณนี้นะ เดี๋ยวผมสิขอลงคลิปไว้เพียงเท่านี้ก่อนนะ สำหรับอาหารนะ ประเภทนี้ก็เป็นทางเลือกเลยพี่น้อง ที่เฮาต้องมาปรับใช้ในฟาร์มเฮานะพี่น้อง ซึ่งหมูป่าเนี่ยในอนาคตมันขยายพันธุ์อยู่แล้ว เพราะฉะนั้นเฮาต้องเลือกอาหารที่ประหยัดที่สุดในการมาเลี้ยงหมู แล้วก็หาง่าย ต้นทุนต่ำนะ ผสมครั้งเดียวอยู่ได้หลายเดือนเลยนะ มันมีอายุเก็บไปได้ประมาณ 6 เดือน เพราะฉะนั้นเฮาก็จะมีเวลาไปเฮ็ดอย่างอื่นนะพี่น้อง อันนี้เป็นแนวทาง เป็นแนวคิดใหม่ สำหรับวันนี้ผมก็สิขอลงคลิปไว้เพียงเท่านี้ก่อน พบกันใหม่คลิปหน้า บ๊ายบาย สวัสดีครับผม